제발 너나 잘하세요. 자기 말만 하고 상대방의 말을 절대 듣지 않는 사람들이 있어요. 누군가의 일장 연설을 들으면서 자라왔어요. 짧으면 2시간, 길면 3, 4시간. 이건 대화를 하자는 건지 힘든 짓을 대놓고 하는 건지. 이효리 님이 시원하게 한 방 날려주시네요. 훌륭한 성인들이 한 말도 안 듣는 우리가 제가 좀 유명하다고 와서 떠드는데 들을 이유가 있습니까? 그냥 여러분 마음 가는 대로 사십시오. 여러분을 누구보다 아끼고 올바른 길로 인도하는 건 그 누구도 아닌 여러분 자신입니다. 귀담아 들어야 되는 건 그 누구의 말도 아닌 자신의 마음속 소리라고 생각합니다.